আসল মুসলমান হয় দে শরীয়তর আহকাম, বিধিবিধান যারা ফালন গরে, অনরে হয় দে আসল মুসলমান। নমাজ দোয়া কিচ্ছু নাই, রবিউল আউয়াল আইলে প্লাস্টিকর টুপি উগ্গা দিয়েরে মিছিল গরিবো। এই বিয়ার সাথে তেরে না। রবিউল আউয়াল ইন ফজিলতর হাম। যদিও বা ইয়ান তারা যারা গরের ইতারার মত হিসাবে ইয়ান এক্কান ফজিলতর হাম। বাহ্যিক এক্কান, বাড়তি এক্কান গুণ অর্জন গরন। আসল গুণ ন থাইলে বাহ্যিক ইয়ানে কি অইবো? আল্লাহ পাকর যা বিধান, ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাব, হারাম, মকরুহ তাহরিমে, এই সমস্ত ইন আল্লাহর বিধান। ওয়াজ নসিহত মানুষরে গরা ফরেদ্দে কিল্লাই? আল্লাহর বিধান ফালন গরিবাল্লাই, মানুষরে তৈয়ার গরিবাল্লাই। যখন জন্নতর নিয়ামতর হতা হইবো, জাহান্নামর আজাবর হতা হই হই বন্দারে সতর্ক গরিবো, কবরর আজাবর হতা বন্দারে হইবো, অন্তর নরম অইবো, নমাজ ফরিবাল্লাই তৈয়ার অইবো, রোজা রাইবাল্লাই তৈয়ার অইবো। আসল যে নমাজ রোজা ইন, তে আল্লাহর বিধান যে ফালন গরে, ইবারে হয় দে মুসলমান। আল্লাহ হয় দে মুসলমান অন ছাড়া মৃত্যুবরণ ন গরিবে। মুসলমান হারে হয়? কলমা ফইরগি, আল্লাহরে বিশ্বাস গইরগি, মুসলমান অইগি, এন ন। আল্লাহরে বিশ্বাস গইল্লে, কলমার মানি বিশ্বাস গইল্লাম, আখেরাত বিশ্বাস গইল্লাম, অনে ইমানদার অইত ফাইজ্জুম দে, আইজো মুসলমান ন। মুসলমান অইবাল্লাই আমল গরা ফরিবো, আল্লাহর বিধিবিধান মতে চলা ফরিবো, তই মুসলমান। কোরআনত আল্লাহ হইয়ে দে, আল্লাহর হতা, রসুলর হতা মানি চলো। হাদিস শরীফত আল্লাহর নবীও হইয়ে, আঁই তোঁয়ারারে যা কিছু আদেশ গইজ্জুম, ইন সাইধ্যর ভিতরে যেদ্দুর থাকে ফালন গরো, আমল গরো। যিন নিষেধ গইজ্জি, কমপ্লিট ভাবে বর্জন গরো। قال رسول الله صلى الله تعالى عليه وسلم: خيار أمتي علماؤها، وخيار علمائها رحماؤها. রসুলে পাকে ফরমাদ্দে, আঁর উম্মতর উত্তম মানুষ, সবচাইতে শ্রেষ্ঠ মানুষ এই উম্মতর আলেম অক্কল। আলেম অলর ভিতর উত্তম আলেম হন্নুয়া? যিবা মানুষর উঅর দয়া গরে, দয়াবান। ওয়াজ নসিহত ইন দয়া আছে বুলি গরেদ্দে। আঁই গাই গাই এক্কা জন্নতত যাইতাম, আঁর দেশিত্তে ফারিল্লে আর উদ্দা লইয়েরে জন্নতত যাইয়ুম। এই চিন্তা, এই ফিকিরে ওলামায়ে কেরামে আজিয়া মাহফিলর আয়োজন গরে। গরেদ্দে কিল্লাই? সত্যকার মুসলমান হিসাবে সমাজর মানুষরে গড়ি তুলিবাল্লাই। মুসলমান হিসাবে দুনিয়াত্তুন মৃত্যুবরণ গরিত ফাইল্লে তই জন্নতর আশা। আল্লায়ও কোরআনত ফরমাইয়ে দে, "ولا تموتن إلا وأنتم مسلمون." মুসলমান অন ছাড়া মৃত্যুবরণ ন গরিবে। এতাল্লাই হবরত যন মত্তর ফুছল লইবো দে, তুঁই হন ধর্মর মানুষ? وما دينك؟ তোঁয়ার ধর্ম কি? 1 বছর, 70 বছর অয়াত তো দুনিয়াত হাডাই আইস্যো। হন ধর্ম মতে জীবন হাডাইয়্যো? কবরত যন মত্তর ফেরেশতায় প্রশ্ন গরিবো। যারা এ হতা হইত ফারিবো, আঁই মুসলমান, আঁর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর রব আল্লাহ। মুসলমান যাতে হইত ফাইল্লে তইয়েরে আরাম ফাইবো দে, জন্নতর বিছানা বিছাই দিবো। জানাজার নামাজ ফইত্তো যাতে লাশ যার আগদি ফিছদি মানুষ আঁসন, আল্লায় দেই ন ফারে। জন্নত জাহান্নামর হতা চলের, এডে বই বইয়েরে আঁসিলে আল্লাহ নারাজ অয়। এডে যারা আইস্যুন আল্লাহরে রাজি গরিবার নিয়তে বইয়্যুন, আঁসাআঁসি গইল্লে আল্লাহ নারাজ অইবো। হইবো দে ইতারে জাহান্নামর হতা হইদ্দে অত ন ডরার, আঁসানি। রসুলে ফরমাদ্দে, আখেরাতর ব্যাপারে আঁই যেদ্দুর যিন জানি, ইন যদি তোঁয়ারা জাইন্তে, لبكيتم كثيرا، لضحكتم قليلا ولبكيتم كثيرا. হাঁদি হাঁদি থাইক্তা দে, আঁসানি বন্ধ অই যাইতো। আঁরা ইয়া দুনিয়ার মইধ্যে এই আগুন জ্বলাইয়েরে ভাড়া দিদ্দি, রান্না বান্না গরিদ্দি, এক্কানা ঘরর চালত লাগিলে গোডা ফারা উদ্দা জ্বলিয়েরে ছাই অই যার। এক্কান চেরাগর মইধ্যে 5 মিনিট, 2 মিনিটর লাইও আঙ্গুল ইবা অনত ধরি রাইত ফারে নে? দুনিয়ার আগুন এগিন জাহান্নামর আগুনত্তুন এক বালু ফরিমাণ আগুন। জাহান্নামর এক বালু ফরিমাণ আগুন জাহান্নামত্তুন আনি জিবরাইল আলাইহিস সালামে 70 বার নবীর ভিতর ডুফাই ডুফাই তুইল্লি গরম হমাইয়ে দে। গরম হমাইয়েরে উগ্গা উচল ফাআরর উঅরে রাইক্কে দে। ফাআর ইবার উঅরে যেতন আগুনর হনাইন আছিল, এক হনা বরাবর আগুন আছিল, ফাআর ইবা গলি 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 একবার ফাতালত গেইয়ে গরমে। এক হনা বরাবর আগুন, 70 বার ধুইয়েরও গরম সইজ্য গরিত ন ফারে দে। তা আল্লাহ হঅ দে, আগুনর হনা ইয়ান লই যঅগো। জাহান্নামত্তুন আইন্নো, আবার এডে রাই যঅগো। জাহান্নামর হনা ইয়ান ফাআরর ভিতর রাইক্কে দে। ফাআরর ভিতরে এডে লোয়ার খনি নাই, ফাত্তর আছে, লোয়ার খনি আছে। লোয়া এবং ফাত্তরে জাহান্নামর তাফ ইয়ান আহরণ গরিগি, আখজ গরিগি, যেত্তে নাকি তাফ ইন লোয়ার ভিতর গলইয়ে, ফাত্তরর ভিতর গলইয়ে। তারফরে এক হনা বরাবর আগুন ইয়ান জাহান্নামত দিয়েছে। লোয়া এদ্দে ফাত্তরর ভিতর অন যিন, ধুঁয়ার ডইক্যা আগুন যিন নাকি লইয়ে, ইন লোয়ারে এতল্লা ঘষা দিলে অন বাইর অয়, ফাত্তরত ঘষা দিলে কি বাইর অয়? অন বাইর অয়। এই আগুন ইন আঁরা ব্যবহার গরিদ্দে। এই আগুন সইজ্য গরিত ন ফারির, জাহান্নামর আগুন হত্তুন সইজ্য গরিত ফারিবো? এতল্লা ইমানদার অলরে আল্লাহ পাকে বারবার সতর্ক গরিগিয়ে। قل نار جهنم أشد حرا। অ বন্দা, ন বুঝস দে দুনিয়াত আছস দে, জাহান্নামর আগুনর আন্দাজও নাই। জিবরাইল আলাইহিস সালামে প্রথমে আগুন আইনতো গেইয়ে দে, জাহান্নামর দারগারে হঅর দে, উগ্গা খাজুর, উগ্গা হরমা ফান আগুন দিবার লাই। জাহান্নামর দারগা মালেকে হঅর দে, উগ্গা হরমা বরাবর জাহান্নামর আগুন যদি দুনিয়াত লই যঅ, গোডা দুনিয়ার বেগ্গিন জ্বলি যাইবো। ন ফারিবে। তো জিবরাইল আলাইহিস সালামে হঅ দে, তইলে উগ্গা খাজুর, খাজুরর বিচি, খাজুরর ভিতরে বিচি নাই, বিচি ফরিমাণ অইলেও অল্ফ আগুন দঅ। হঅ দে বিচি ফরিমাণ আগুন লই গেলে জিন্দেগিত হনোদিন বৃষ্টি অইতো ন, গরমর তাফে বৃষ্টি বন্ধ অই যাইবো। তো হঅ দে হত্তুন লই যাইয়ুম? আল্লাহ পাকে জিবরাইলরে হঅ দে, অনে যাই হঅন, উগ্গা বালুর দানা ফরিমাণ এক্কান আগুন দিবার লাই। তো বালুর দানা ফরিমাণ আগুন আইন্নে দে। এত গরম আগুন। দুনিয়ার মইধ্যে উগ্গা অঁরা যদি আইয়ে দে জাহান্নামত্তুন জ্বলাই ছাই গরি ফেলাইবো। এইল্লা গরমর ভিতরে আঁরারে হনো বন্দারে যদি দে, শাস্তিও বেশি। এক অক্ত নামাজ হজা গইল্লে 2 কোটি 88 লক্ষ বছর জাহান্নামত থাআ ফরিবো হঅর। এতিন হতা উনিয়েরও নমাজ ফরইন্না বেশ না ন ফরইন্না বেশি? ন ফরইয়া বেশ ন, আখেরতর ডর ন আইয়ে দে। আসল মুসলমান হঅ দে শরীয়তর আহকাম, বিধিবিধান যারা ফালন গরে, উনরে হঅ দে আসল মুসলমান। নমাজ দোয়া কিচ্ছু নাই, রবিউল আউয়াল আইলে প্লাস্টিকর টুপি উগ্গা দিয়েরে মিছিল গরিবো। ওই বিয়াস যাইত ফারিবো না? রবিউল আউয়াল ইন ফজিলতর হাম। যদিও বা ইয়ান তারা যারা গরের ইতারার মত হিসাবে ইয়ান এক্কান ফজিলতর হাম। বাহ্যিক এক্কান, বাড়তি এক্কান গুণ অর্জন গরন। আসল গুণ ন থাইলে বাহ্যিক ইয়ানে কি অইবো? আল্লাহ পাকর যা বিধান, ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাব, হারাম, মকরুহ তাহরিমে, এই সমস্ত ইন আল্লাহর বিধান। ওয়াজ নসিহত মানুষরে গরা ফরেদ্দে কিল্লাই? আল্লাহর বিধান ফালন গরিবার লাই, মানুষরে তৈয়ার গরিবার লাই। যখন জান্নাতর নিয়ামতর হতা হইবো, জাহান্নামর আজাবর হতা হই হই বন্দারে সতর্ক গরিবো। কবরর আজাবর হতা বন্দারে হইবো, অন্তর নরম অইবো, নমাজ ফরিবাল্লাই তৈয়ার অইবো, রোজা রাইবাল্লাই তৈয়ার অইবো। আসল দে নমাজ রোজা ইন, তে আল্লাহর বিধান যে ফালন গরে, ইবারে হয় দে মুসলমান। আল্লাহ হয় দে মুসলমান অন ছাড়া মৃত্যুবরণ ন গরিবে। মুসলমান হারে হয়? কলমা ফইরগি, আল্লাহরে বিশ্বাস গইরগি, মুসলমান অইগি, এন ন। আল্লাহরে বিশ্বাস গইল্লে, কলমার মানি বিশ্বাস গইল্লাম, আখেরাত বিশ্বাস গইল্লাম, অনে ইমানদার অইত ফাইজ্জুম দে, আইজো মুসলমান ন। মুসলমান অইবাল্লাই আমল গরা ফরিবো, আল্লাহর বিধিবিধান মতে চলা ফরিবো, তই মুসলমান। কোরআনত আল্লাহ হইয়ে দে, আল্লাহর হতা, রসুলর হতা মানি চলো। হাদিস শরীফত আল্লাহর নবীও হইয়ে, আঁই তোঁয়ারারে যা কিছু আদেশ গইজ্জুম, ইন সাইধ্যর ভিতরে যেদ্দুর থাকে ফালন গরো, আমল গরো। যিন নিষেধ গইজ্জি, কমপ্লিট ভাবে বর্জন গরো। قال رسول الله صلى الله تعالى عليه وسلم: ما أمرتكم به فخذوه منه ما استطعتم، وما نهيتكم عنه فانتهوا. আল্লাহর হাবিবে বয়ান গরের, আঁই নবীয়ে তোঁয়ারা উম্মত অলরে যা হুকুম গরি, যা নির্দেশ গইজ্জি, আদেশ দি, আদেশকৃত সব হাম সাইধ্যর ভিতরে যেদ্দুর আছে এদ্দুর ফালন গরো, সাইধ্য মতে ফালন গরো। বেয়াগ্গিন গরিবার শক্তি নাই, আদেশকৃত হাম বউত। আল্লাহর নবীয়ে হদ্দে, শক্তিয়ে যেদ্দুর কুলায় এদ্দুর ফালন গরো। থিয়াই নমাজ ফইত্তো হই, থিয়াইবার শক্তি নাই, বই বই ফরো। ফরা ফরিবো। বইবারও শক্তি নাই, লেডি লেডি ফরো। ফরা ফরিবো। রসুলর হুকুম, সাইধ্যয় যেদ্দুর কুলায় এদ্দুর ফালন গরো। কিন্তু যা কিছু নিষেধ গইজ্জি, যিনত্তুন বাঁচি থাইকতাম হই, ইন কমপ্লিট ভাবে বর্জন গরো। এন ন হয় দে, সাইধ্যয় যেদ্দুর কুলায় এদ্দুর গুনাত্তুন বাঁচো, এন ন হয়। গুনা ছোড অক বড়, ছোড গুনা অক বড় গুনা অক, বেগ্গিন আল্লাহরে নারাজ গরে দে হাম। আল্লাহ নারাজ গরে দে, নারাজ অই যাইবো দে হাম, ছোড অইলেও বড়। গুনা ফাপ মানি আগুন, অনর অঁরা, অন বড় অইলেও আগুন, ইক্কিনি অইলেও আগুন। বিড়ির গোড়াইন্নার মইধ্যে ইক্কিনি হাইয়েরে ফেলে দেদ্দে। ইক্কিনি ফোতানা আগুন বাজি রইয়ে দে বিড়ির গোড়াইন্নাত। ইক্কিনি আগুনে কি অইবো, এন হইয়েরে কুইর্গাত মেলা মারে না? কুইর্গার মইধ্যে, ছালর মইধ্যে, বিড়ির গোড়াইন্নার ইক্কিনি ফোতানা আগুন ছোড বুলি মেলা মারে না হনে কিয়ায়? মাথা ঠিক থাইলে হনে কিয়ায় খেরর ঠালত, ছালত মেলা ন মারিবো। কিয়া? আগুন ইয়ান এহন ছোড দে। খেরর ভিতর ফুঁসি ফুঁসি জ্বলতে জ্বলতে গোডা কুইর্গা জ্বলি যাইবো, গোডা ছাল ঘর জ্বলি যাইবো। এতাল্লাই গুনার হাম ছোড অইলেও বারবার গইত্তে গইত্তে ইয়ান বড় আকার ধারণ গরে। এহতাল্লাই আল্লাহ পাকে বন্দারে জাহান্নামত্তুন বাঁচাইবাল্লাই দুনিয়ার মইধ্যে বউত ব্যবস্থা গইজ্জে। সগিরা গুনা নেক আমলর দ্বারা মাফ গরি দিবো হই। সগিরা গুনা, যে ছোড গুনা, নামাজ দোয়া ফইল্লে মাফ সঅল ছাড়া অটোমেটিক মাফ গরি দিবো। কবিরা গুনা যে বড় বড় গুনা আছে, যেগিন এক্কান গইল্লেও বন্দা জাহান্নাম ওয়াজিব অই যায়। জেনা গরন কবিরা গুনা, মদ হঅন কবিরা গুনা, মিছা হতা হঅন কবিরা গুনা, চুগলখুরি গরন কবিরা গুনা, গিবত গরন কবিরা গুনা। তো এইল্লে এইল্লে যা বড় গুনা আছে, এক্কান গুনা যদি কিয়াত্তুন একবার জিন্দেগিত অইয়ে দে অয়, যেতন ফইজ্জন্ত আল্লাহর হাছে খাঁটি ভাবে তওবা ন গরে, আল্লায় মাফ গইত্তো ন। এতাল্লাই দিনে দুইবার আল্লায় ডাকে দে বন্দারে তওবা গরিবাল্লাই। বেইন্নে একবার আল্লায় ডাকে, إن الله يبسط يده بالليل ليتوب مسيء النهار، ويبسط يده بالنهار আর ليتوب مسيء الليل حتى تطلع الشمس من مغربها। আল্লাহর হাবিবে বয়ান ফরমার, আল্লাহ পাকে রাইত অনর বাদে বন্দার মিক্কা আতগান টানিয়েরে বন্দারে হয় দে, ও বন্দা, দিনভর গুনাহ গইজ্জস, এহন তো রাইত অই গেইয়ে, রাতি অইলো, দিনর গুনাহ মাফ চাস না? আবার দিন অনর বাদে আল্লাহ পাকে ফরমাদ্দে, বন্দারে ডাক মারি হয় দে, ও বন্দা, রাইতভর ফাপ গইজ্জস, গুনাহ গইজ্জস, এহন তো দিন অই গেইয়ে, রাইতর গুনাহ এগিন এক্কানা, রাইতর ফাপ এগিন আঁর হাছে দিনত মাফ চাস না? বেইন্যা একবার, সূর্য ডুবনর বাদে একবার, দুইবার আল্লাহর বন্দারে আল্লায় গুনাহ মাফ চাইবাল্লাই, তওবা গরিবাল্লাই ডাকে। এইভাবে ফত্যেক দিন আল্লায় বন্দারে ডাকাত থাকিবো, হতদিন ডাকিবো? حتى تطلع الشمس من مغربها। যতক্ষণ ফশ্চিম আকাশদি সূর্য উদয় ন গরিবো। আঁরার এডে সূর্য অইলদে হন ডোয়াদিত্তুন, ফুব ডোয়াদিত্তুন। ফত্যেক দিন, যেদিন ফশ্চিম ডোয়াদিত্তুন সূর্য উলিবো, তহন অইতে তওবার দরজা বন্ধ। ইয়া ইবা অইলদে কিয়ামতর এক্কান বড় আলামত, বড় লক্ষণ। কিয়ামত একবারে হাছা অই গেলে লাগাতার সূর্য ডুফি যনর ফরে, রাইত অইয়ে দে নয় নে, রাইত অনর বাদে বলে 3 দিন ফইয্যন্ত সূর্য উইতো ন। কিয়ামতর আগে মানুষ বেয়াগ্গুন ফজরত টান ফাই যাইবো, হলহলাইবো, গরু ছঅলে গোতাইলর মইধ্যে বাঁ বাঁ গরি ডুঁরিবো। কিরে, রাইত শেষ অনর টাইম অইয়ে, কিন্তু রাইত ইয়ান ন যার। রাইত ন গেলে আল্লায় দিন ন আনিলে আঁরা কেন গরিবো? হনো শক্তি আছে না? আল্লাহ পাক ফরমাদ্দে, إن جعل الله الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء। আল্লায় যদি রাইত ইয়ান কিয়ামত ফইয্যন্ত রাইত রাখি দে, অন্ধকার রাখি দে, সূর্য উদয় ন গরে, এন হনো খোদা আছে না তোঁয়ার হাছে, যিবা আলো আনি দিত ফারিবো? আর কি আছে না? নাই। أفلا تسمعون, ও বন্দা, এতিন গরি বুঝাইদ্দে হানে ন উনদ্দে না? আল্লাহ। এহতাল্লাই যেদিন ফশ্চিম আকাশত্তুন সূর্য উলিবো, 3 দিন ফইয্যন্ত রাইত থাকি মানুষ অক্কল ঘুমত্তুন উডি চার দোয়ানত যাইবো, চা হাইবো, আইবো, বাজার সাজার গরিবো, দোয়ানদারি গরিবো, বাত্তি লই লইয়েরে। মাইনষে টন ন ফাইবো, এন কইলো, দিন ন আইয়ের কিয়া? 3 দিন ফরে আতিক্কা দেহা যাইবো দে দুনিয়া আলোকিত অই গেইয়ে, ফঅর ফঅর লাগের। বাআদি নিলি চাইলে দেখিবো দে সূর্য উইল্লে, কিন্তু ফুব ডোয়াদিত্তুন নয়, ফশ্চিম ডোয়াদিত্তুন সূর্য উলি গেইয়ে। 3 দিন ফরে সূর্য উইল্লে দে হন ডোয়াদিত্তুন? ফশ্চিম সাইডত্তুন। কোরআন হাদিসত আগে অইতে ঘোষণা গরা আছে, ফশ্চিম সাইডত্তুন যহন নাকি সূর্য উদয় গরিবো, হনো কাফের মুসলমান অইলে ইমান আনিলে আল্লাহ ইমান কবুল ন গরিবো। হনো গুনাগার ফাফি বন্দা তওবা গইল্লে আল্লাহ পাকে তওবা কবুল ন গরিবো। তাইলে ফশ্চিম আকাশদি সূর্য উলনর আগে আগে গুনাগারত্তে তওবা গরি ফরিষ্কার অন ফরিবো। কাফেরত্তে ইমান আনিলে ইয়ার আগে আনি ফেলা ফরিবো। বৈজ্ঞানিক অল যারা ইংরেজ, বিধর্মী বৈজ্ঞানিক, ইতারা আঁরার নবীর এক এক্কান ভবিষ্যৎবাণী গবেষণা গরে। ইয়া হঅদ্দে বৈজ্ঞানিক অলে, সূর্য বলে কিছুদিন ফরে বলে সূর্য ইন্দি ন উলিবো, উন্দি উলিবো দে। বৈজ্ঞানিক অলে হঅর, রসুলে তো 1400 বছর আগে হই গিয়ে। বৈজ্ঞানিক অলে যারা চান, তারা, ভূমণ্ডল, ইন বিয়াগ্গিন গবেষণা গরে, ইতারা গবেষণা গইত্তে গইত্তে তারার বিজ্ঞানে হঅদ্দে বলে সূর্য অল্প দিন ফরে ইন্দি উলিবো। আঁরা হইতে আঁরার নবীয়ে তো 1400 বছর আগে হই গিয়ে। তইলে বৈজ্ঞানিক অলর বিজ্ঞানও রসুলর হতার সহযোগী অইয়ে। রসুলর হতা ইয়ান প্রমাণ গরেদ্দে বিজ্ঞানর দ্বারাই। এ হতাল্লাই আস্তে আস্তে ধীরে ধীরে বেয়াগ্গুন আল্লার পয়গম্বরর সুন্নতর মিক্কা আই যাইবো গই। বউত বৈজ্ঞানিক রসুলর হতার সত্যায়িত ফাইয়্যে দে তাল্লাই মুসলমান অই গেইয়্যে। চানর দেশত গেইয়্যে দে বৈজ্ঞানিক, চানর মাঝখানে ফাডা দাগ দেইক্যে দে এতাল্লাই মুসলমান অই গেইয়্যে দে অয় না? অথচ আবু জেহেলে হইয়্যে, আবু জেহেলর সামনে চান দুই টুরো অইয়্যে। ইতার হোয়ালে ইমান নসিব ন অয়। আঁরা 1400 বছর, 1300 বছর বাদে বৈজ্ঞানিক রকেটত গরি চানর দেশত যাই ফাডা দাগ দেইক্যে দে, ইবার হোয়ালত ইমান নসিব অইয়্যে। ইমান যারে তারে আল্লায় ন দে। আল্লায় যার হোয়াল ভালা গইর্গি, রসুলরে ন দেইলেও 1400 বছর ফরেও ইমানদার বানাইবো। হোয়ালত ইমান নাই, রসুলরে আরা জীবন চেয়ারা দেখিলেও ইমান নসিব ন অইবো। তো হইতাম চাইদ্দি, ওলামায়ে কেরামর অবদান অস্বীকার গরনর হনো সুযোগ নাই। সমতারপাড়ার মহতমিম সাবে আতরাফরে হেদায়েত গরিবাল্লাই জোয়ান হালতে যে কোরবানি দিয়্যে, বউত কিয়ে বলে হষ্ট দিয়্যে বলে অইন্যি। ফাজাইলে আমাল চুরি গরি গরি দিতো গই। ইন তো তালিম গরের দে তাল্লাই। রসুলর হাদিস হই হই মাইনষরে উনার দে। আচ্ছা, আল্লার নবীর হতা উনিলে এক্কান অইলেও তো মানুষর দিলত কি আইয়্যে? অন্তর ফরিবর্তন অয়। ফরিবর্তন কা অর ন অইবাল্লাই ফাজাইলে আমাল চুরি গরি নের। হষ্ট দিয়্যে দে ন, তো চুরি গরি উগ্গা নিবা দে না। ইন আর নাই, কিনি ন ফারে। বউত হষ্ট দিয়্যে। যুগে যুগে নবী অক্কলরে কাফের অলে হষ্ট দিয়্যে। ওলামায়ে কেরাম অলরে যারা হষ্ট দে, অনর উঅরে আল্লাহ নারাজ অয়, আল্লার অভিশাপ ফরে। ইতারা হষ্ট ফাই সইজ্য গরের দে, ইয়ান নবীর সুন্নত আদায় গরের দে। নবী অলরেও কাফের অলে হষ্ট দিয়্যে। নূহ আলাইহিস সালামরে 950 বছর ফইয্যন্ত কাফের অলে হষ্ট দিয়্যে, সইজ্য গইর্গি। আঁরার নবীরে 23 বছর ফইয্যন্ত হষ্ট দিয়্যে, সইজ্য গইর্গি। হষ্ট, অবুঝ মানুষ অইলে হষ্ট দিবো, নবীরে দিয়্যে, আলেম ওলামারে দের, সবর গরন নান নবীর সুন্নত। সবর গরনর বাদে আতিক্কে আল্লাহ একদিন রাস্তা খুলি দে, যে হষ্ট দিয়্যে ইবা হেদায়েত অইয়্যে। এন এন ঘটনা অইন্যি দে। পাকিস্তানর মইধ্যে তবলিগ জামাত গিয়ে দে মুখালেফ এলাকাত, ইতারারে বাইর গরি দিয়্যে। জামাতরে বাইর গরি দিয়্যে, মসজিদ নাফাক অই হইয়েরে ধুই ফেলাইয়্যে, ফোটার টোটার দি। তবলিগ জামাত মসজিদর বাদে রইদত থিয়াই থিয়াই, রইদত থিয়াই থিয়াই তালিম গরি। এন অবস্থা অইয়্যে দে, যে মসজিদত্তুন বাইর গরি দিয়্যে, একদিন হতদিন ফরে মসজিদ ইয়ান তবলিগর মরকজ অইয়্যে। ইন দুনিয়ার অবস্থা এইল্লা। বুঝো তাইলে একদিন ভালার মিক্কা আই যাইবো। ইয়ো, কিছু বিষয় আছে দে, ইন আলোচনা গইল্লে কিছু মুসলমানর গঅত ফরে। তো বাজে মুসলমান আছে দে, গঅত ফইল্লে লুসুর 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 গরি উডিয়েরে যাইবো। আচ্ছা, গঅত ফইল্লে যদি অনে উডি যন গই, ওলামায়ে কেরামে তো ইতারার দায়িত্ব আদায় গরের দে। অনে গেলে গই হতা অনে ফুরাফুরি ন উনিলেন। ন উনিলে ইয়ান আমল গরনর হদ্দুর গুরুত্ব, মাননর গুরুত্ব হদ্দুর ইয়ান ঠার কেনে ফাইলেন? ঠার ন ফাইলে গুনার গাট্টি হাঁদত লই অনত্তে কবরত যা ফরিবো। হতি ইয়ান হার অইয়্যে দে, আলেমর না নাকি নিজে উডি গেইয়্যে গই ইবার? এ হতাল্লাই হনো ওয়াজত যদি হনো বিষয় আল্লার হনো বিধান সম্পর্কে আলোচনা অয়, হান লাগাইয়েরে উনিবেন। উনি মনে গরিবেন দে এই হদ্দে হতা ইন আঁরার ঘরত ফালন গরা যায় না, আঁরার ঘরর মরতফোয়া মাইয়াফোয়া ফালন গরে না, না ন গইল্লে তওবা গরি সাম্মুল্লাই আমল গরিবাল্লাই তৈয়ার অইবেন। গরা গেলে আলহামদুলিল্লাহ হইবেন। আল্লাহ পাকে নারী ফুরুষ দুই ভাগে বিভক্ত গরি বানাইয়্যে, শুধু ফুরুষর দ্বারায়ও ন চলিবো, উদা নারীর দ্বারায়ও দুনিয়া ন চলিবো। কিয়া? যুগে যুগে মানুষর বংশ বাড়ন, বাড়ন ফরিবো। যেতুক্কুন মানুষ কিয়ামত ফইয্যন্ত আইয়্যে আছে, বেয়াগ্গুন যদি আল্লাহ দুনিয়াত একত্তরে ফাটাই দে, দুনিয়া কাঁডিবো না? অল্ফ অল্ফ গরি ফাটা ফরিবো। কিছু মরি যাইবো গই, আর কিছু জন্ম লাভ গরিবো। এতাল্লাই আল্লায় মৃত্যু দিয়ে দিয়ে আল্লাহর এক্কান হেকমত রহস্য আছে। মানুষ বিয়াগ্গুন একসাথে ফাটাইলে নোয়ারিবো দে। এতাল্লাই আল্লাহ পাকে ভাগ ভাগ গরি ফাটাইয়ে। এক ফুস্তান মারা যাইবো, আর হদুন প্রজন্ম আই যাইবো, ইতারার স্থানত থাইবো। ঘর যিয়ানত অনে থাহন, অনর আগে অনর বাফ আছিল, বাফর আগে দাদা আছিল, দাদার আগে দাদার পরদাদা আছিল। ইন চিন্তা গরি চঅন না, ইতারা বিয়াগ্গুন যদি বাঁচি থাইকতো, অনে জাগা ফাইতান না? এতাল্লাই মৃত্যু এক্কান হাম রহস্যত্তুন খালি নাই। এ হতাল্লাই হইতাম চাইদ্দে, মুসলমান হয় দে হারে, যিবা আল্লাহর বিধান ফালন গরে। ফরজ ওয়াজিব, কম্পালসারি, মরতফোয়া মাইয়াফোয়া, আল্লাহর বিধান ফালন গরনল্লাই বাইধ্য। আর সুন্নত, ফরজত ক্ষয়ক্ষতি অইলে সুন্নতে মুআক্কাদা ফালন গইল্লে ইনদি আল্লায় ক্ষয়পূরণ গরিবো। আর মুস্তাহাব গরিত ফাইল্লে সওয়াব, ফজিলত, গরিত ন ফাইল্লে গুনাহ নাই। কিন্তু গুনার হাম, ফাফর হাম যিন আল্লাহর নবীয়ে হই গেইয়ে, ইন কমপ্লিট ভাবে বর্জন গরা ফরিবো, নিজর ফুজ্জি অলরে গুনাত্তুন বাঁচাই রাখা ফরিবো। বাফর দায়িত্ব, ঘরর অভিভাবক যিবা, ইবার দায়িত্ব অইলদে নারী ফুরুষ যারা অনর অধীনে আছে, ইতারার দ্বীন ধর্মর ব্যাপারে ইতারার খোঁজ রাখন, বিয়াগ্গুনে নমাজ ফরের না ন ফরের, মাইয়াফোয়ারে পর্দা গরের না ন গরের, খোঁজ রাখা ফরিবো, শাসন গরা ফরিবো। আর নইলে ইতারা ফাফ গইর্গে দে জাহান্নামত যাইবো, অনে শাসন ন গরন দে অনত্তুন জাহান্নামত যা ফরিবো। আল্লাহর নবী বয়ান ফরমান, قال رسول الله صلى الله تعالى عليه وسلم، ألا كلكم راع وكلكم مسؤول عن رعيته. আল্লাহর হাবিব বয়ান ফরমান, তোঁয়ারা বিয়াগ্গুন অভিভাবক, বিয়াগ্গুন দায়িত্বশীল, যার দায়িত্ব যিয়ান আছে, প্রত্যেক দায়িত্বশীলত্তে আল্লাহর হাছে জবাবদিহি গরা ফরিবো। এক্কান ঘরত মুসলমান যান নারী ফুরুষ অক্কল থাকে, ছেলে মাইয়া থাকে, তারার দায়িত্বশীল অইলদে কি বাফ, বাবার মাথার উঅর তারার দায়িত্ব, নমাজ শিক্ষা দিয়ন, দ্বীন ধর্ম শিক্ষা দঅন বাফর দায়িত্ব, শিক্ষা ন দিলে আল্লাহর হাছে জবাবদিহি গরা ফরিবো। নমাজ দোয়া ফরের না ন ফরের খোঁজ রাখা ফরিবো। মাইয়াফোয়ারে পর্দা মতে চালান্নান বাফর দায়িত্ব, অভিভাবকর দায়িত্ব। পর্দা মতে চলিবাল্লাই শাসন ন গইল্লে বাফর নাম দইয়ুস, দইয়ুসল্লাই আল্লাহ পাকে জন্নত হারাম গরি দিয়ে। পর্দার বিধান এক্কান ফরজ বিধান মাইয়াফোয়াল্লাই। শরীয়ত মতে পর্দা ফরজ। কোরআন শরীফর আয়াত যেগুন ফইরগি, কোরআনর আয়াতর মধ্যে আল্লাহ পাকে নারী জাতিল্লাই, ইমানদার নারীল্লাই বুলি পর্দার বিধান ফরজ গরি দিয়ে দে। আর কোরআন শরীফর আয়াতর দ্বারা যিয়ান ফরজ, আল্লাহর নির্দেশ যদি কোরআনত আইয়ে দে, ইবার দ্বারাই ফরজ অই যায়গই। হাদিসর মধ্যে অইলে ওয়াজিব অয়, রসুলর নির্দেশ, আর আল্লাহর নির্দেশ কোরআনর মধ্যে যিন আছে, ইন ফরজ অয়। অধিকাংশ অইলে মুসলমান। এ হতাল্লাই নামাজর হতা আল্লায় কোরআনত হইয়ে, এতাল্লাই নামাজ ফরন্নান ফরজ। রোজা থাকিবাল্লাই আল্লায় কোরআনত হুকুম গইর্গে, এতাল্লাই রোজা, রমজান মাসর রোজা থাকনও ফরজ। তেমনি ভাবে নারী জাতির ইমানদার নারী অক্কলরে পর্দা গরিবাল্লাই আল্লাহ পাকে হইয়ে, এতাল্লাই নারী অক্কল পর্দা গরন্নানও ফরজ। আল্লাহ পাকে কোরআন শরীফর মধ্যে বয়ান গরের, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى." আল্লাহ পাকে ফরমার, ইমানদার মাইয়াফোয়া অক্কল, আর তোঁয়ারা বসবাসর ঘরর ভিতরে বসবাস গরো, বাইর ন অইবা, বেদরকারে বাইর ন অইবা। মাইয়াফোয়া আল্লায় হদ্দে নিজর বাসস্থান, বসবাসর ঘর যিয়ান আছে, ঘরর ভিতর থাকো, বেদরকারে বাইর ন অইবা। আতিক্কা দরকার অইলে বাইর অইত ফারিবো। মাইয়াফোয়া ঘরত্তুন বাআরে নিলিবার দরকার অয়, দরকার অইলে বাইর অইত ফারিবো দে। দরহার অন ফরিবো। শরীয়ত মতে দরহার তিন্নান। আঁরার আমেরিকার মাইয়াফুয়া অক্কল তো বন্ধুর লই ফার্কত বেড়াইবাল্লাই দরহার ইয়ানর বাইরে। আঁরা মুসলমান নারী অক্কল ফার্কে ফার্কে বেড়াইবাল্লাই মরদফুয়া বন্ধুরে লই, মুসলমানর লাই দরস অইবো না? ইয়ান শরীয়তে ইয়ানরে দরহার ন হয়। দরহার অইলে বাইর অইত ফারিবা। কিন্তু দরহার অইলে বাইর অইবা দে নিজর সৌন্দর্য প্রকাশ গরিয়ারে ন, ঢাকি গুরি, গুরিয়ারে ফরদা মানি আলগা ফুরুষত্তুন নিজর সৌন্দর্যরে ঢাকি রাখন, গুরি রাখন। ঢাই গুরি, ঢিলা ঢালা বোরহা গাত দি বাইর অইবো দে। শুধু বোরহা হলে ফরদা ন। বাজে বোরহা ন গাত দিলে আরো ভালা, গাত দিলে বেশি চায় বেশি। সৌন্দর্য বিভিন্ন ফ্যাশনর বোরহা, ইরানি ফ্যাশন, দুবাইর fashion, Kuwaiti fashion, line ধরি ধরি লটকা লটকা রাইক্যে। এ ফ্যাশনওয়ালা বোরহা গাত দি দি মাইয়াফুয়া রাস্তাত বাইর অয়। চাওন ন থাইলে তো চাইবো। এই সুন্দর বোরহা না গাত দিল। ফিছে ফিরি এক্কান অইলেও চাইবো। বোরহার ফ্যাশন চাইবাল্লাই অইলেও চায়। এতাল্লাই বোরহা গাত দিয়া ফরিবো দে, বেশি ন চায় দেইল্লে। হালা রং প্লেন, প্লেন অইলে ইবা মাইনষরে আকর্ষণ ন গরে। ফরদা গরা ফরেদ্দে কিল্লাই? শরীয়ত মতে ফরদা গরনর মূল উদ্দেশ্য অইলদে নারী এবং ফুরুষ একজন আরেকজনর প্রতি, আলগা নারী, আলগা ফুরুষ, একজন আরেকজনর প্রতি আকৃষ্ট ন অইবাল্লাই ফরদা গরা বিধান ইবা চালু গরি দে। আকৃষ্ট ন অইবাল্লাই। তইলে যে জিনিস দেইলে নারীর মিক্কা ফুরুষ আকৃষ্ট অয়, ইয়ান বাদ দিয়া ফরিবো। ফরদা গরিলে এই ফইজ্জন্ত হনো মিক্কা অইন্য ন, চেয়ারা অদ্দা ঢাকিয়ারে, আত মোজা, ঠেং মোজা অদ্দা দিয়ারে ফরদা গরি রাস্তা দি আঁডে দে। এইল্লা মাইয়াফুয়ারে হনে কিয়ায় ইভটিজিং গরের দে, যৌন হয়রানি গরের দে, অইন্য ন, যত জাগার মইধ্যে যৌন হয়রানি গরের, বেইজ্জত গরের ফঁথে ঘাঁডে, উন হন্নুন? লাম্বা লাম্বা চুল এরি দিয়ে। চুল এরি দিয়েরে, মোবাইল এক্কা লই হালি মোবাইল চাই চাইয়েরে রাস্তা দি আঁডের ডেন আত বাঁ আত লাগাই, নিচেদি জিন্সর প্যান্ট ফিন্দি, উঅরদি বাইট্টা মিক্কা হাফ হাফ আতওয়ালা গঞ্জি গাত দি গাত দি, মরদফুয়ার ড্রেস ফিরি আঁডের। উনরে দেইলে মরদফুয়া যুবক অক্কল আকৃষ্ট অয়। যে মাইয়াফুয়ার চলাফিরার দ্বারায় যুবক অক্কল আকৃষ্ট অয়, এইল্লা মাইয়াফুয়া এগুন ফঁথে ঘাঁডে বেইজ্জত অয়। উনত্তে এক আল্লারে সইদা ন দের, আরো 10 জাগাত সইদা দিয়া ফরের, বস দে সইদা দিয়া ফরের, উফরস্থ দে সইদা দিয়া ফরের। আল্লাহ একজনরে সইদা ন গইল্লে হাজার সইদা দিয়া ফরের। মুসলমান, পাকে বয়ান ফরমাদ্দে, ইমানদার মাইয়াফুয়া অল ঘরত্তুন বাইর ন অইবা, বেফরদা ন চলিবা। আতিক্কা হনো দরহারে যদি ঘরত্তুন বাইর অন ফরে তইলে বোরহা, ফরদা গরি বাইর অইবা। ولا تبرجن تبرج الجاهلية الأولى। জাহিলিয়ত উলা, রসুলর জমানার আগে যে যুগ আছিল, ইবারে হয় দে জাহিলিয়তর জমানা, বর্বরতার যুগ, যেহন নাকি মাইয়াফুয়ারে জিয়াঁতা জিয়াঁতা গাড়ি ফেলাইতো বাফ অক্কলে, যুগ ইবার মইধ্যে মাইয়াফুয়া যেগুন নাকি ডঁর অইবার সুযোগ ফাইয়ে, উইদ্দা মুইদ্দা মরদফুয়ার মতন ড্রেস ফিঁদি ফিঁদি, মরদফুয়ার সামনে নিজর সৌন্দর্য প্রকাশ গরি গরি চলাফিরা গইত্তো। আল্লায় হয় দে জাহিলিয়তর মাইয়াফুয়া অক্কলর মতন নিজর সৌন্দর্য আলগা ফুরুষর সামনে প্রকাশ গরি বাইর ন অইবা। কিয়া? আকর্ষণ অইলে, আকৃষ্ট অইলে, তহন বলে একজন আরেকজনর লই অবৈধ সম্পর্কর মইধ্যে জড়াই যাইবা। অবৈধ সম্পর্ক ফিছে ন আইয়ে, সামনর মিক্কা বাড়াত থাকে দে, বাড়তে বাড়তে একদিন নারী ফুরুষ দোনোজন জেনার গুনার মইধ্যে মুবতলা অই যাইবা। আর জেনা গরিলে জেনা ফইজ্জন্ত ফোঁছিলে তোঁয়ার ঠিকানা জাহান্নাম। জেনাত্তুন বাঁচাইবার লাই ফর্দার বিধান। মরদফুয়ারে হইয়্যে, মরদফুয়ারে হইয়্যে দে রাস্তা দি আঁডিবার সময় চোগরে হেফাজত গরো। আল্লায় আল্লার নবীরে অর্ডার দের, হুকুম গরের, قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم। হে আমার পয়গম্বর, অনে ইমানদার ফুরুষ অলরে, ইমানদার মরদ অলরে অনে হুকুম গরন, অনে হই দন। তারা যেন নাকি রাস্তাদি চলিবার সমত নিচুর মিক্কা চাই চাই আঁডে, ডেনে বামে ন বিলবিলায়। ডেনে বামে বিলবিলাইলি, আতিক্কা হনো মাইয়াফোয়া যদি বেফর্দা চলাফিরা গরের দে অয়, তহন ফুরুষর নজর ইক্কা যাইবো। ফুরুষর নজর আলগা নারীর মিক্কা গেলে, নারী ইবা চোগত ফসন্দ লাগিলি, চোগত যেন অইবো, আতিক্কা ফুরুষর মনর ভুতরে যদি মাইয়াফোয়া ফসন্দ লাইগ্যে দে অয়, চাইবো দে দুইয়র হতা হইবার লাই, হতা একবার হইত ফাইল্লে সুযোগ তো আইবো দে আর একবার হতা হইবার লাই। হতা হতে হতে অবৈধ সম্পর্কর মইধ্যে দুনোজন জড়াই যাইবো, নাউযুবিল্লাহ। তাইলে ফুরুষর লাইও শাস্তি আছে। যে ফুরুষে হালি মাইয়াফোয়া হাব অই, চোগরে হেফাজত ন গরে। আল্লায় আলী রাদিয়াল্লাহু আনহুরে ওয়াজ গরের দে, يا علي، لا تتبع النظرة النظرة، فإن لك الأولى وليست لك الآخرة. হে আলী, রাস্তাদি আঁডি যও, হনো আলগা মাইয়াফোয়া আতিক্কা নজর ফইরগি। এইল্লা ন ফরে না? হয়তো নজর ফরন মাত্তর চোগ ফিরাই ফেলো। নজর ফরন মাত্তর চোগরে কি গরো? ফিরাই ফেলো। যদি আবার ফিরিয়েরে উল্টা ফিরি চঅ দে অয়, শেষে বা আবার চাইলে গুনাহ অইবো। প্রথম বা মাফ। প্রথমবার আতিক্কা নজর ফইরগি দে, ইবা মাফ। ইবাত্তুন বন্দা বাঁচি ন ফারে। আল্লার ডরে ডরাইয়ো যদি আবার নজর ফিরাই ফেলাইয়ো, তইলে মাফ, আগরগুয়া মাফ। আবার যদি নজর দিয়ো, কি দেইলাম, বিজলি লইল্যে ফান লাগিল। আবার যদি ফিরিয়েরে চাইয়ো দে অয়, দ্বিতীয়বার মইধ্যে ফেরেশতা বই রইয়ে হলম লই গুনাহ লেই ফেলাইবো। আল্লার পয়গম্বর বয়ান ফরমান, قال رسول الله صلى الله تعالى عليه وسلم، যে হনো, من نظر إلى محاسن امرأة أجنبية عن شهوة صب في عينيه الآنك يوم القيامة. আল্লার হাবিবে বয়ান ফরমান, হনো আলগা ফুরুষে হনো উগ্গা আলগা মাইয়াফোয়ার সৌন্দর্যর মিক্কা নজর জমাইয়েরে চাইয়ে, নজর জমাইয়েরে চাইয়ে, দেহন মাত্তর চোগ ফিরাই ন ফেলাই, চাই রইয়ে, চাই, যত চাই থাকের, ইবার অন্তরত গম লাগের। যে চার ফুরুষর অন্তরত কি লাগের? চার দে মনর ভুতর গম লাগের। গম লাগন মানি খেয়াল খারাপ। আল্লার নবীয়ে ফরমাদ্দে, এই ফুরুষরে কিয়ামতর দিন আগুনর মইধ্যে সীসারে গলাইয়েরে, গলাই নরম গরি, গরম গরম সীসা দোনোর চোগর মইধ্যে কিয়ামতর দিন ঢালি দিবো। গরম সীসা ঢালি দিবো দে চোগত, আলগা মাইয়াফোয়া হাব অইলে। এতাল্লাই চাইলে দেহন মাত্তর আবার ফিরাই ফেলো। আল্লাহ পাকে বয়ান গরের, আঁর যে হনো বন্দা আলগা মাইয়াফোয়ার মিক্কা নজর দি, আল্লায় হঅদে, النظر سهم مسموم من سهام إبليس. আলগা মাইয়াফোয়ার মিক্কা হনো ফুরুষে নজর দিলে, নজর চোগে চোগে অইলে, চোগ ইবা বলে চোগর নজর ইবা শতানর বিষাক্ত তীর। শতানর বিষাক্ত বর্শা তীর। তীর মাইল্লে তীরর আগাত যদি বিষ মাখি দে, তীর ইবা কি আর শরীলত ঢুকে দে, শরীলর ভুতর বিষ ন গলাইবো? ইয়ো, হনো তো আলগা ফুরুষে আলগা নারীর মিক্কা যে নজর দে, হয়তো নজর ইবা, নজর দিয়েরে খারাপ খিয়াল গরি নজর দিলে, ইবা শতানর বিষাক্ত তীর। মাইয়াফোয়া ইবায়ও যদি অনর মিক্কা চায়, অনও চাইয়ন, চাইর চোখ এক্কান দি অত্তর অইয়ে। হয়তো শতানে বিষাক্ত তীর গলাই দিবো সিনার ভুতরে। কি গলাই দিবো? এত্তে মাইয়াফোয়াত্তে লাগিবো দে, মরদফোয়া ইবা আঁর মিক্কা ঘিনেরে চাই রইয়ে, কেন আঁরে ফসন্দ লাইগ্যে ফান লার। মরদফোয়ায় মনে গরিবো দে, মাইয়াফোয়া ইবা আঁর মিক্কা হতন চাইয়ে, ইবাত্তে কেন আঁরে ফসন্দ লাগের ফান লার। তো একজন একজনরে ফসন্দ লাগের ফান লার, ফান লার হইয়েরে চেষ্টা গরিবো দে মাইয়াফোয়ার হাছে যাই বইবার লাই। মাইয়াফোয়াত্তে এক্কানা শরম বেশি, মরদফোয়াত্তে শরম হম। তো মাইয়াফোয়া নিজে ন আইলে মরদফোয়া যাইবো। যাই বইলে হতন দূরে বইবো, হতন ন মাতি বই থাকতে থাকতে আল্লার নবীয়ে মানা গইর্গে, এক্কান দি হাইল্যা জাগাত আলগা নারী ফুরুষ এক্কান দি অত্তর ন অইয়ো। অইলে এডে তৃতীয় জন শতান থাকে। তৃতীয় ব্যক্তি হন থাকে? শতান। শতানে দোনো জনরে কুচল্লা দিবো। মাইয়াফোয়া মরদফোয়ারে হইবো দে, "ওডা, তুই এদ্দে মাইয়াফুয়া ইবার ভাতার হন আছে না? এই চান্স আরাই ফেলদ্দে না? হতা অইলে হঅস না। মাইয়াফুয়ারে হইবো তো শয়তানে, তোর ডদে উগ্গা যুবক মরদফুয়া। এই চান্স তো তুই আর জিন্দেগিত ন ফাস। আজিয়া সুযোগ গরি হামত লাগাস। তো কেন গরিবো, শয়তানে গুসল্লা দে দিয়া। মাইয়াফুয়া আগে মাততে শরমায়, মাইয়াফুয়া, মরদফুয়া আগে মাতে। ম্যাডাম, নামটা একটু জানতে পারি? হত ভদ্রভাবে বুঝন লইবো। আপনার নামটা একটু জানতে পারি? হ্যাঁ, কেন না? নাম্মান হইল। হতন বাদে হইল, আপনারটা? মাইয়াফুয়া বলে শরম ভাগি গিয়ে দে, মাইয়াফুয়া হইবো, আপনারটা জানবো না? দোনোটার নাম হই। আচ্ছা, মোবাইল নম্বরটা একটু দিতে পারবেন? এই শুরু অই গিয়ে দেরি। মোবাইল নম্বর লইলে তো অইয়ে। 100 মাইল দূরত্ব অইলেও মোবাইলে হাছে গরি দে। 100 মাইল দূরত্ব হতা হইলেও রাইতর 12টা বাজে আরো ফ্রি বলে। কল রেট অস্তা। বেয়াগ্গিন শতাইন্যা হামল্লা কল রেট অস্তা। মুসলমান, এ হতাল্লাই আল্লাহর পয়গম্বর, আল্লাহ পাকে ফরমাদ্দে হাদিসে কুদসি, "من تركها من مخافتي أبدلته إيمانا يجد حلاوته في قلبه." আল্লাহ পাকে ফরমান, হনো কিয়া যদি আলগা মাইয়াফুয়ার মিক্কে হনো উগ্গা ইমানদার বন্দায়, মরদফুয়ায় নজর দি দয়, আল্লায় তো হইয়ে ইবা শতানর উগ্গা বিষাক্ত তীর। মরদফুয়ার নজরর তীর ইবা বলে মাইয়াফুয়ার চোগুর রাস্তা দি মাইয়াফুয়ার কলবত ঢুকিয়ারে মাইয়াফুয়ার কলবরে বিষাক্ত বানাই দিবো। মরদফুয়ার ভালোবাসা, মোহাব্বত মাইয়াফুয়ার অন্তরত সৃষ্টি অইবো। একজনর প্রতি আরেকজনর আকর্ষণ সৃষ্টি অর মানে শতানে ইয়া বিষ মাখা তীর গলাই দিয়ে দে। এতল্লা আকর্ষণ সৃষ্টি অই দে। আকর্ষণ সৃষ্টি ন অইবাল্লাই পর্দা। এ হতাল্লাই আল্লাহ পাকে বয়ান গরেদ্দে, হনো উগ্গা মাইয়াফুয়া যদি ফথত দেইক্কুন দয়, আল্লাহর ডরে ডরাইয়েরে নজর জমাইয়েরে চাইলে আল্লায় শীশা ঢালি দিবো হই। এই ডরে ডরাইয়েরে নিজর নজররে যদি সরাই ফেলাই, নজর ফিরাই ফেলাই, মনে ওস হোস গরে, মনে হদ্দে আরেক্কানা চাইয়ো না, আরেক্কানা চাইয়ো না, অনে আল্লাহত্তুন মাফ চাই ফেলাইয়ুম দেরি, মনে বউত কিছু ফরামর্শ দের। কিন্তু না, অনে যদি মনর হতা ন ধরন, ন ধরি মজবুত রইয়ন, ন চাইয়ুম তো ন চাইয়ুম। ন চাতে অনত্তে এক্কানা কি অইয়ে? হষ্ট অইয়ে। হয়তো ন চাতে যে হষ্ট অইয়ে, হষ্ট ইয়ানর ফরিবর্তে আল্লায় অনর কলবর ভিতরে ইমানর মজা আর স্বাদ দান গরিবো। ইমানর মজা দান গরিবো। মাইয়াফুয়া ন চাইলে চোগুত আল্লাহ পাকে নূর পয়দা গরে। মুসলমান, মাইয়াফুয়া ন হারফাইলে, আতিক্কা নজর ফইল্লে ফিরাই ফেলাইলে আল্লাহ পাকে কলবর মধ্যে ইমানর মজা দান গরে। এহন ইমানর মজা আঁর কলবত আইস্যে না ন আইয়ে, ইয়ান আঁই বুইজ্জুম কেনে? মসইদত গেলে গম লাগে, বাজর মানুষ আছে দে মসইদত গেলে হারা নিলি দে বেগুল্লে মনে চায়। ধরফর ধরফর গরে দে, ছটফটাই দে, মসইদত কেনে তাড়াতাড়ি বাইর যাইয়ুম, তাড়াতাড়ি বাইর যাইয়ুম। আর বাজো মানুষ আছে দে, মসইদত ঢুকিলে হারা বাইর অইতো ন চায়। আজান দিয়ন মাত্তর মসইদত ঢুকে, সুন্নত টুন্নত ফরিয়ারে তসবি তালিল ফরাত থাকে। জামাতল্লাই অপেক্ষা গরাত থাকে, জামাতর বাকি আরো 10 মিনিট আছে, বইয়েরে কোরআন লইয়েরে এক্কান কোরআন তেলাওয়াত গরিয়া না। কোরআন ফরিতে অইলে তেলাওয়াত গরে, নইলে আল্লাহর জিকির গরে, তসবি লই, নইলে দরুদ শরীফ ফরে। নামাজ শেষ অনর বাদে আবার বাইর অইতো বেয়াগ্গুন বাইর যারগই, কিন্তু এই ইমানদার বন্দা বাইর নঅর, মসইদত বলে বই বই তসবি ফরের। বাইর নঅর দে, কিয়া ইবাত্তে মসইদ গম লাগের দে। ইয়ান কিয়র লক্ষণ? ইমানর মজা। ইমানর মজা ইবার কি ইবারে? ইবার কলবত ইমানর স্বাদ গলইয়ে। এতাল্লাই মসইদ গম লাগে, নামাজ গম লাগে, কোরআন তেলাওয়াত গম লাগে। আল্লাহর নবী ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: المؤمن في المسجد كالسمك في الماء، والمنافق في المسجد كالطير في القفص. রসুলে পাকে ফরমাদ্দে, ইমানদার, ইমানর মজা যার দিলত আছে, ইবা মসইদত গলইলে ইবাত্তে অন্তরত এন প্রশান্তি, এন শান্তি লাগে দে। হদে মাছে ফানি ফেলি মাছত্তে যেন শান্তি লাগে, ইমানদারে মসইদ ফেলি ইমানদারত্তে এইল্লা মনত শান্তি লাগে। ইমানদারর আলামত। আর মুনাফেক, মুনাফেক মসইদত গলইলে ছটফট ছটফট গরে দে, হইলে হয়তো উগ্গা ফক্কিরে যদি ফিজেরা ভুতর, হাঁচা ভুতর বাঁধি রাখন, ফক্কি ইবা হতার বাদে বাদে ফর ফর ফাগলারি বুঝে খালি বাইরে যাইবার লাই। ফক্কিয়ে যেন হাঁচাত্তুন বাইরে যাইবার লাই ধরফরায়, মুনাফেকও মসইদত গলইলে বাইরে বেলে ধরফরাই। ইমাম সাব এক্কানাত্তুন এক্কানা কেরাত লাম্বা গরি ফইল্লে, সুন্নতি কেরাত ফইল্লে, হুজুর, অশান্তি ফইগ্যে দে, এদ্দুর লাম্বা কেরাত ফরে না হয় দে, আঁরা এতন বছর থাইবার টাইম আছে না, ব্যবসায়ী মানুষ, আলাম তারা লিইলাফি দি এশারর নমাজ ফরাইলে গুনাহ আছে না? আলাম তারা লিইলাফি দি এশারর নমাজ ফরাইলে গুনাহ আছে না? গুনাহ নাই। কিন্তু রসুলে পাকর এক্কান সুন্নত আছে, হন অক্তত হন কেরাত ফরিবো। এশারর নামাজর মধ্যে হন্নুত্তুন কেরাত ফরিবো? সূরা বুরুজর ফরত্তুন লাম ইয়াকুন ফইয্যন্ত এশারর নামাজত ফরন্নান সুন্নত। মগরিবর নামাজত লাম ইয়াকুন অইতে শেষ ফইয্যন্ত ফরন্নান সুন্নত। তো যারা ইমাম সুন্নত মতে নামাজ ফরে, সুন্নত মতে ইমামতি গরে, ইতারা সুন্নতি কেরাতর খিয়াল রাখে। এতাল্লাই এডে আজিয়া নমাজ ফইল্লাম দে, সুন্নত মতে কেরাত ফইল্লি। প্রথম রাকাত ওয়াশ-শামসি ওয়া দুহাহা, সুন্নতি কেরাত। সুন্নতর আমল যত বেশ গরিবা, তত রসুলর মুহাব্বত অনর দিলত বেশ অইবো। রসুলর মুহাব্বত লই দুনিয়াত্তুন যাইত ফাইল্লে, রসুলে সুসংবাদ দের দে, কানা মাঈ ফিল জান্নাহ, আঁর লগে তুঁই উম্মত জান্নাতত থাইত ফারিবা। সহজ হতা, মুসলমান, এ হতাল্লাই হইদ্দে, আল্লাহ পাকে ফরমাদ্দে, যারা নাকি নিজর চোগরে হেফাজত গরিবে, ইমানর সাথ আর মদত তোঁয়ার অন্তরত দান গইর্গন, মাইয়াফুয়া অক্কলরে আল্লাহ পাকে হুকুম গরি দে, দরহাস ছাড়া ঘরত্তুন বাইর ন অইবে, বসবাসর ঘরর ভিতর থাকো। এবং নামাজ ফরো, যাকাত আদায় গরো। আচ্ছা, ফরদার ফর ফর ঘরত থাকিবাল্লাই হইয়ে দে, আর ফরে হদে নামাজ ফরো, যাকাত দো। নামাজ ফরো দে ইয়ান ফরজ ন? নামাজ ফরজ, আরকান যাকাত হইয়ে দে ইয়ান ফরজ। তই ফরদার হতা হইয়ে দে, ঘরর ভিতরত্তুন ন নিলইতে হইয়ে দে, ইয়ান ফরজ ন অইবো না? অইন্য ফরজর লয় লাগাইয়া যহন বয়ান গরিবি, ইয়ানও কি অইবো? ফরজ অইবো। আল্লাহ হুকুম গরেদ্দে, মাইয়াফুয়া ঘরর ভিতরে থাকো। আল্লাহর হুকুম, আল্লাহর হুকুম অইলে ফরজ অই দে। শুধু ইয়ান ন, দরহার অইলে বাইরে ফারিবে, দরহার মানে হন্ডইয়া দরহার? ব্যক্তিগত দরহার, ধর্মীয় দরহার। ব্যক্তিগত দরহার কি? অসুখ অইয়ে, ডাক্তার হাঁছে যা ফরের, ব্যক্তিগত দরহার। জমিন রেজিস্ট্রি লওয়া ফরের, ব্যক্তিগত দরহার। বেরাইম্মা চাইতো যা ফরের, ব্যক্তিগত দরহার। ব্যক্তিগত দরহার অইলে ঘরত্তুন বাইরে ফারে। আর এক্কান ধর্মীয় দরহার। ধর্মীয় দরহার কি? দ্বীনি শিক্ষা লাভ গরিবাল্লাই। বিয়া উগ্গা গইর্গে দে, দ্বীন ন শিকে। স্বামী ইস্তিরিরে দ্বীন ধর্মর কিছু জ্ঞান শিক্ষা দিবাল্লাই চার। মহিলা মাদ্রাসাত যাইবাল্লাই ঘরত্তুন বাইরে ফারিবো। ইয়া তো হনো এক্কান মাহফিলর মাইয়াফুয়ায় ওয়াজ হুনিবাল্লাই আলাদা ফর্দার ভিতর ব্যবস্থা গইর্গে। এডে যাইয়েরে ওয়াজ হুনিবাল্লাই ঘরত্তুন বাইরে ফারিবো। আর হজ গইত্তো চার, মাইয়াফুয়া ঘরত হজ গরিত ফারিবো না? মক্কা শরীফ যা ফরিবো। হনো উগ্গা দেহা দিত ফারে দে ফুরুষ আত্মীয়রে উয়ারে লই যাইবাল্লাই ফাইলে, তহন মাইয়াফুয়াত্তে হজত যন ফরজ, হজত যাইবাল্লাই ধর্মীয় ব্যাপার, ধর্মীয় দরহার, ঘরত্তুন বাইরে ফারিবো। বাইর কেনগরি অইবো? চাইরোডে ঢাকিয়েরে। কেনগরি ফর্দা গরিবো? আল্লাহ পাকে আল্লাহর নবীরে হুকুম গরের, ইয়া আইয়ুহান নাবিয়্যু কুল লিআজওয়াজিকা ওয়া বানাতিকা ওয়া নিসাইল মুমিনিনা ইউদনিনা আলাইহিন্না মিন জালাবিবিহিন। হে আমার নবী, অনে ওয়াজ গরন, ফর্দার ওয়াজ গরন, অনর ঘরর ভিতরে যা মাইয়াফুয়া অক্কল থাকে, তারারে ফর্দা গরিবাল্লাই ওয়াজ গরন। নবীর ঘরর ভিতর হন থাকে? নবীর ইস্তিরি থাকে, নবীর ঝি থাকে, কইন্যা থাকে। আল্লাহ পাকে ফরমাদ্দে, হে আমার নবী, অনে অনর ঘরর ইস্তিরি অক্কলরে ফর্দা গরিবাল্লাই হন, অনর ঝি অক্কলরে, কইন্যা অক্কলরে ফর্দা গরিবাল্লাই হন। 3 নম্বরত হদ্দে, ওয়া নিসাইল মুমিনিনা, ইমানদার ফুরুষ অক্কলর মা বইনরে অনে ফর্দা গরিবাল্লাই হন। কেনগরি ফর্দা গরিবো? ইউদনিনা আলাইহিন্না মিন জালাবিবিহিন। জালাবিব, জিলবাব, জিলবাবর বহুবচন। জিলবাব হয় দে ডঁর চাদর, বড় চাদর। শালর মতন, সতরন্দি, বেডশিটর মতন বড় চাদর। বড় বেডশিটর মতন বড় চাদর লই নিজর ফোশাক, যিন ঘরে বাড়িয়ে ফিঁদে, ফোশাকর উঅরদি বেড়াই ফেলাইবো, বড় চাদর লই। বেড়াই বেড়াইয়েরে কিছু এক মাথা মাথার উঅরদি টানি চেহারা অদ্দে গরি ফেলাইবো। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহু, রাইসুল মুফাসসিরিন, রসুল পাকে দোয়া গরি গেইল দে, আল্লাহর নবীর চাচতো ভাই হযরত আব্দুল্লাহ ইবনে আব্বাস ছোড ফোয়া আছিল। কিন্তু আল্লার নবীর এক্কো দোয়ার বরকতে কোরআনর তফসিরর এলম বেগ্গুনত্তুন বেশ দিয়ে দে আল্লায় আব্দুল্লাহ ইবনে আব্বাসরে। এতাল্লাই ইবারে রইসুল মুফাসসিরিন হয়। হাদিস বিশারদ অলর ভিতরে সবচাইতে বড় মুফাসসির, বড় হাফিজ হাদিস বিশারদ আব্দুল্লাহ ইবনে আব্বাসে এই আয়াতর তফসিরর মধ্যে হদ্দে, أمر الله نساء المؤمنين، أمر الله بهذه الآية نساء المؤمنين إذا خرجن في حاجة أن يغطين فوق رؤوسهن بالجلابيب ويبدين عينا واحدة. আব্দুল্লাহ ইবনে আব্বাসে এই আয়াতর তফসির গরিয়ারে কি হয়? আল্লাহ পাকে ইমানদার অক্কলর মা বইনরে এই আয়াতর মাধ্যমে আল্লায় নির্দেশ দিয়ে দে, হুকুম দিয়ে দে। ডঁর মিক্কা বারে হনো দরকারে যহন বারে নিলিবো, বারে বাইর অইবার সমত, নিলিবার সমত মধ্যে ডঁর মিক্কা চাদর লইয়েরে, গুরি ফেলাইয়েরে, মাথার উদ্দি কিছু হঅর ঝুলাই দি, চেয়ারা উদ্দা ঢাকি ফেলাইবার লাই আল্লাহ পাকে নির্দেশ দিয়ে। উগ্গুয়া চোখ হাইল্লা রাইবো হদে। উগ্গুয়া চোগর আন্ডা জাগা গোল গরি হাডি রাস্তা চাইবার লাই। তইলে পর্দা যাত্তুন গরা ফরে, চেহারাও ঢাকা ফরিবো। অবশ্য চেহারা সতর ন। সতর হেজাব বেশকম আছে। সতর হইলে হন্নানরে, নামাজ ফত্তে যিন মাইয়াফুয়ালে ঢাকি রাআ ফরে, গুরি রাহন্নান ফরজ, ইবা সতর। চেহারা নামাজত খোলা রাখিত ফারে। এই গিরা ইবাত্তুন বাদ দি খোলা রাখিত ফারে। ঠেং নিচর গিরাত্তুন খোলা রাখিত ফারে। যিন নামাজত খোলা রাখিত ফারে, ইন সতর ন। সতর ন ঠিক আছে, নামাজত খোলা রাখিত ফারে ইবান। আলগা বেডার সামনে যাতে খোলা রাখিত ন ফারিবো। কিয়া? হেজাব, পর্দা গরিবার সমত এন এন অঙ্গ গুরি রাআ ফরিবো, যিন দেখিলে মানুষ মরতফুয়া আকৃষ্ট অয়। চেয়ারা দিলে আকৃষ্ট বেশি নয়? আল্লায় হদ্দে সৌন্দর্যর জাগা গুরি রাখো। মাইয়াফুয়ার সৌন্দর্য আল্লায় হডে দিয়ে দে? চেয়ারার মধ্যে। তইলে চেয়ারা দেখিলে মরতফুয়া আকৃষ্ট বেশি অয়। এতাল্লাই চেয়ারা আলগা ফুরুষত্তুন সামনে দিয়ে গেলে আলগা ফুরুষত্তুন ঢাকি রাআ ফরিবো। চোগর আন্ডা জাগা হাইল্লা রাইবো দে। আল্লাহ পাকে বেয়াগ্গুনরে আবার সময় মুখতসর, আঁই হতা শেষ গরি দিই। নারী অক্কলর যে পর্দার হুকুম নির্দেশ, নারী যে ফুরুষর অধীনে থাকে, এই ফুরুষরও তো এক্কান নির্দেশ আছে রসুলে পাকর। আল্লাহর নবী ফরমান, قال رسول الله صلى الله عليه وسلم: ثلاثة قد حرم الله عليهم الجنة، مدمن خمر والعاق والديوث الذي يقر في أهله الخبث. তিন শ্রেণীর মানুষল্লাই জন্নত হারাম। এই তিনজনত্তুন একজনর দিকে দইয়ুস, দইয়ুস। দইয়ুস হারে হয়? যে স্বামীয়ে স্ত্রীরে বেফর্দা চালায়, স্বামী দইয়ুস। যে বাফে নিজর ঝিওরে, নিজর কইন্যারে, সাবালক অইয়ে দে এইল্লা ঝিওরে, বেফর্দা মার্কেটত ফাটায়, বেফর্দা কলেজত ফাটায়, ইউনিভার্সিটিত ফাটায়, ফর্দার শাসন ন গরে, বাফ দইয়ুস। বাফে ন চইল্লে, দইয়ুস অই গেইয়ে দে, ফইল্লা জন্নত যাইত ন ফারিবো। প্রথমে মাইয়াফুয়ার উয়ারে জাহান্নামর সঙ্গী অওয়া ফরিবো। ফরদি ইমান আছে দে, আমল আছে দে, আল্লায় জন্নত দিবো। কিন্তু প্রথমে শাস্তি ফা ফরিবো। এ হতার লাই মাইয়াফুয়া অলরে অনুরোধ গরিগম, নিজর বাফরে বাঁচো, আল্লার দ্বারাত্তুন নিজর স্বামীরে বাঁচাইবার লাই নিজে পর্দা গরো, নিজেও বাঁচো, নিজর স্বামীরেও আল্লার দ্বারাত্তুন বাঁচো। ঝি অলরে অনুরোধ গরিগম, তোঁয়ারা কলেজত যও, ইউনিভার্সিটিত যও, অথবা মার্কেটত যও, শরীয়ত মতো পর্দা গরি যও, নিজেও বাঁচিবা, তোঁয়ার বাফরেও আল্লার দ্বারাত্তুন বাঁচাইত ফারিবা। আল্লাহ পাকে আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দঅক, বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.